外电焦点带您来看到飓风密尔顿直扑美国佛州而来，目前强度呢来到最高的5级了。而研究人员呢为了搜集飓风资料，搭乘的飞机穿越暴风圈险象环生。飞机遭遇乱流，没有固定好的物品散落一地，窗外则是一片雾茫茫，伴随强烈雨势。天气如此恶劣，全是因为飞机正处于飓风密尔顿的暴风圈内。美国国家海洋及大气总署的研究人员为了搜集飓风资料，搭机穿越暴风圈，过程险象环生。Just a ferocious storm. With the winds going to come in, the waves are going to come in. This is going to be an event that knocks over islands, knocks over all of the homes on the island that aren't built on stilts. 密尔顿直扑佛州西岸，部分地区恐怕一次降下3个月的雨量，淹水高度可能高达3到4.5公尺。当局呼吁佛州550万人尽快撤离。Should have already evacuated. It's a matter of life and death, and that's not hyperbole. It's a matter of life and death. 美国总统拜登表示，密尔顿可能是佛州100年来最强飓风，现在不宜出访，因此将德国和非洲访问行程延后，全力防范可能发生的灾害。趁风暴来临之前，民众把握时间堆沙包，为落地窗钉上木板。同一时间，路上已经涌现逃难潮，加油站大排长龙，民众严阵以待。除了因为当局不断宣导，还有一个指标也是一大因素。The Waffle House in Cape Coral is closed. 美国连锁餐厅华福饼屋经常在重大灾害期间照常营业，但这次却关闭佛州西岸数十家分店。华福饼屋营业与否，也逐渐成为判定风暴强度的华福饼屋指数。密尔顿来袭，大量华福饼屋暂停营业，可见密尔顿的威力不容小觑。陈伟仁编译。